소에스라고 태국에서 파는 되게 작은 핸드폰입니다. 아이폰 16처럼 소에스 16이라고 있고 소에스 S23이라고 갤럭시 따라 나온 게 있는데 안드로이드 카메라로 됩니다. 그리고 타입C 한번 시작하면은 제가 배송 상태가 태국이 좋지 않아서 미리 한번 핸드폰 깨진 게 있나 없나 확인차 열어봤어요. 한번 열어본 건데 이렇게 생겼습니다. 여기는 베젤이 굉장히 상당한 걸로, 사실 아이폰 16보다는 6에 더 가까운 베젤이긴 한데 개인적으로 이런 핸드폰은 필름이나 이런 거를 좀 공짜로 줬으면 좋겠다라고 생각하고 있는데 여기 C타입 케이블하고 무려 젤리 케이스를 공짜로 줍니다. 아, 필름을 주네요. 그래, 이런 핸드폰에는 필름을 공짜로 줘야 돼요. 필름도 주고 뭐 이렇게 합니다. 일단은 필름하고 이런 거를 붙여서 와보겠습니다. 일단 필름을 붙였는데 기존 아이폰이랑 비교하면 크기가 이렇습니다. 무려 듀얼 심도 지원하는 쿼드코어인데 스펙이 그렇게 좋은 CPU가 들어가지 않을 거예요. 램은 3기가에 스토리지 64기가, 안드로이드 10에 이렇게 지원하고 유심칩을 장착해서 일단은 켜봤습니다. 작은 폰을 제가 선호해요. 그래서 이렇게 진짜 작은, 보면은 기본 설정으로 영어가 돼 있는데 한글이 있는지 한번 봐봅시다. 대한민국 해서 하면은 되네요. 버튼 스푼 누르고 한번 이걸로 나머지 세팅까지 해서 보겠습니다. 자, 어느 정도 세팅이 끝나서 왔는데 뭐 화면 공유도 있긴 있더라고요. 손전등도 있습니다. 카메라도 3개나 있을 건 다 있어요. 제가 이걸 사게 된 가장 큰 이유죠. 핫스팟하고 와이파이 그건데 태국에 저렴한 핸드폰이 참 많아요. 저렴하고 큰 핸드폰은 많은데 저렴하고 작은 핸드폰은 없어가지고 이게 와이파이 머신이 될 거예요. 통화 녹음이 되는지 봐봐요. 잘 안 눌려요 이게. 제가 남자친구 손이 작은 편이거든요. 손이 작은 편인데도 다이얼이 힘들어. 통화 녹음은 없네요. 이렇게 해서 큰 화면으로 볼 수도 있다는 거 아래를 쓸어 올려서 다시 생성하고, 카메라 한번, 카메라가 있어요. 사진과 동영상 딱 두 개 있네요. 사진과 동영상 딱 2개 있고, GPS 뭐 색 보정, 장면 모드, 화이트 밸런스, 떨림 방지 기능 있어? 이게 돼? 떨림 방지 기능 되게 다양하게 있어요. 자동차 뭐 이런 거 있고, 생각보다 굉장히 있다. 막 그렇게 좋진 않고요. 사진 크기는 조정이 안 되네요. 동영상 화질도 720이 최대인 걸로. 간단하게 사진도 된다. 어플 한번 다운받아서 해보겠습니다. 방금 유튜브 다운이 완료됐거든요. 다운이 되게 오래 걸려요. 그리고 다운로드 하는데 핸드폰이 뜨거워 뒤지는 줄 알았어요. 그래서 아마 유튜브가 될지 안 될지는 모르겠다. 유튜브를 키는데 보통 이렇게까지 걸리나 싶은데, 애초에 게임이 될 수 있는 폰은 아닌 것 같아요. 게임이 되는 폰이 아마 젤리피쉬 쪽에 그 원신 돌아가는 게 있을 텐데 이것보다 조금 더 클 거예요. 젤리피쉬가. 제가 지금 손이 큰 게 아니라 핸드폰이 이만큼 작습니다. 일단은 가장 유행하는 숏폼 한번 봐봅시다. 실시간 헬스 중인데 이거 보면 누가 애니 틀어놔서 운동에 집중할 수가 없다. 아래에 스피커 볼륨이 있긴 있거든요. 소리는 운동하려고 왔는데 이게 최대 볼륨이에요. 최대 볼륨인데 그렇게 크지 않아요. 조용하게 몰폰할 수 있다. 화면이 작다 보니까 자막이 다 가려져요. 그리고 뭔가 슥슥슥 넘기면서 보는 그런 느낌은 없고요. 그리고 생각보다 화면이 작아서 그런가 화질상은 괜찮아요. 그리고 핸드폰이 되게 뜨거워요 지금. 이 화면으로 영상을 보는 건 미친 짓이고 화질은 괜찮다. 넷플릭스가 잘 작동이 됩니다. 넷플릭스가 작동이 됩니다. 신기하게 넷플릭스가 되긴 된다는 점. 될 거는 다 돼요. 태국은 카카오톡보다는 라인을 더 많이 쓰거든요. 되게 녹색이 진하게 나오는데 색감은 좋진 않고 좀 쨍하다. 통화 품질 VoLTE가 또 되긴 된다. 무난하게 됩니다. 근데 단점이 스피커 모드하고 그냥 모드하고 큰 차이는 없어요. 아마 한국이면은 음성 녹음도 되지 않을까라는 생각을 해보고요. 그 외에는 뭐 볼 거 있나요? 이 조그마한 핸드폰에 대체 뭘 바라는지 모르겠지만 괜찮은 폰입니다. 잘 쓸 것 같아요. 무난하게 필름도 주고 뭐 환경을 생각하지 않는 구성 요소에 가격 8만원에 굉장히 작고 깔끔하고, 크기가 좀 두꺼운 거 빼고서는 두꺼운 거는 좀 많이 두꺼운데 잘 쓸 것 같습니다. 여기까지.